ล่าสุดพ่อนก พงศกรออกมาเคลื่อนไหวแล้ว กระโดดปกป้องแนะนำลูกสาวอ๊ะอาย หลังจากที่เจอประเด็นดราม่าที่คนเข้าไปคอมเมนต์ดูหมิ่นดูถูกลูกสาวคนโต สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เอาสะเดิกเอาสะดื่น หาก็สิว่างเวียกว่างงาน กลับคืนมาก็เห็นข้อมูลข่าวสารเรื่องบ่ค่อยดีปานใดเกี่ยวกับโตน้องอ๊ะอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหคนั่นเอง ช่วงนี้ชีวิตของอ๊ะอายก็ค่อนข้างว่ามีประเด็นตลอดเนาะ มีกลุ่มคนที่บ่หวังดีพยายามเตะสกัดขา บ่ให้อ๊ะอายมีกระแสชื่อเสียงโด่งดังขึ้นไปอีกเติม เพราะว่ามันอาจจะไปแทรกแซงความโด่งความดังของศิลปินอีกหลายๆคน น่าจะเป็นแบบนั้น กลุ่มคนเหล่านี้บ่แม่น FC แฟนคลับดอก คันแม่น FC แฟนคลับเขาคงจะบ่เฮ็ดแบบนี้เนาะ เมื่อเจอคำคอมเมนต์แบบนี้ อ๊ะอายก็โพสต์เคลื่อนไหวเนาะ ปรึกษาพ่อทันทีเลยว่า เห็นบ่ เขาเจ้าไปโพสต์เคลื่อนไหว เขาเจ้ามาคอมเมนต์ว่าจั่งใด เดี๋ยวข้อยสิอ่านสู่ฟังเด้อ ต้นปลายสาเหตุมันเป็นแนวนี้เนาะ คิดว่าน้องลงเวทีไปเข้าห้องน้ำซะอีก หายไปนานมากว่าซั่นเด้ ลงมานั่งหลิ้นนี่เอง แย่มากว่าซั่นเด้ ไม่มืออาชีพเลย ขึ้นเวที 3 ปีแล้วนะว่าซั่นเด้ ยังไม่รู้เหรอว่า FC เขารอดูว่าซั่น ป๊าโธ่ แล้วก็มีคนมาตอบที่นี่เนาะ คุณย่าให้หลานเอาพัดลมขึ้นไปด้วยสิคะ ตอนนี้อากาศร้อนมาก ผู้ใหญ่ยังทนไม่ไหวเลยเนาะ แล้วก็มีผู้นี้มาตอบถึงว่า น้องหวังเล่น น้องหวังเล่นเยอะว่าซั่นเด้ ไปพูดแต่เรื่องสาวรักอะไรไม่รู้ วันๆเรื่องงาน น้องดูจะไม่เด่นเท่าปีที่แล้วเลยว่าซั่นเด้ ป๊าโธ่ อ๊ะอายก็แคปตัวนี้ และพร้อมที่มาโพสต์ว่า หนูควรทำยังไงดีคะพ่อ ปรึกษาบอสนก พงศกรนะ เหนื่อยที่ต้องมาเจออะไรแบบนี้ ฉันผิดทุกอย่างว่าซั่นเด้ อ๊ะอาย โอ้โหย หลังจากที่ลูกสาวอ๊ะอายออกมาโพสต์แบบนี้ เจอประเด็นปัญหาแบบนี้ ทั้งพ่อนก พงศกรกะบ่ปล่อยผ่าน บ่ปล่อยผ่าน เมื่อ 7 ชั่วโมงที่ผ่านมาออกมาโพสต์ร่ายยาวเต็มหน้ากระดาษเลย ข้อยสิพยายามอ่านให้ทุกคนฟังกันแล้วกันเด้อ บอสนกบอกว่า สิ่งที่หนูทำนะลูก ว่าซั่นเด้ ต้องทำนะลูก ฮับฟัง แต่บ่ต้องเอามาใส่ใจ พ่อมองเสมอว่าสิ่งใดควรบ่ควร ว่าซั่นเด้ และจะสั่งสอนเสมอ โฟกัสอีพ่อนะลูก จังหวะในคลิป อีหล่าบ่ทันขึ้นเวทีนะครับ ย่านุก็ยังบ่ขึ้นเลย ไม่ใช่นั่งพัก โอ้ ท่านผู้ชม เข้าใจแล้ว คือมันยังบ่ทันฮอดคิวอ๊ะอายเทื่อ ยังเป็นคิวของบอสนก พงศกรอยู่ แต่ FC แฟนคลับใจฮ้อนแฮง เป็นหยังอ๊ะอายจึงบ่ขึ้นมา โอ้ ย้อนอ๊ะอายบ่ เป็นหยังอายบ่ขึ้นมา เพราะไปนั่งหลิ้น นั่งใส่พัดลมอยู่ลุ่ม ว่าซั่นติ ความหมายของ FC เนาะ จะเอาอีหยังมากกับเด็กน้อยคนหนึ่ง ควรบ่ควร ผมอบรมสั่งสอนเสมอ บ่ได้ให้คนอื่นมายากนำ ว่าซั่นเด้ บ่ได้ยากคนอื่นมาสอนช่วยดอก บางครั้งคนเบิ่งที่มีตรรกะป่วยมักเป็น ว่าซั่นเด้ ชอบตั้งคำถามโน่นนี่นั่น เหมือนจ้องจับผิด คนทำงานกับคนนอนเบิ่ง มันบ่คือกันเด้อ ว่าซั่นเด้ ลูกผมเป็นเด็ก ผมให้เขาวิ่งเล่นตามภาษาเขา บ่กดดัน บ่บังคับ ตักเตือนเวลาเขาทำผิด แต่สิ่งที่เขาทำให้ผมเห็นเสมอคือ หน้าที่ของเขา เขาทำดีที่สุดแล้ว จังหวะพักของเขา สำหรับผม เขาลงไปเข้าห้องน้ำและเข้าห้องแอร์ได้ เพราะมันฮ้อน แต่หากบ่มีธุระจำเป็น เขาบ่ลงแน่นอน มันมีจังหวะของมัน ถูกต้องเนาะ ยังบ่จบท่านผู้ชม บอสนงยังว่ามีอีกตื่ม และถ้าแฟนคลับยังมุงเต็ม มีคนขอถ่ายรูปแน่นๆ หัวใจเขาไม่ลงเวทีแน่นอน ปวด ตึกๆๆ ว่าซั่นเด้ จนหน้าเหลืองกะอดเอา แต่นี่เขามีสามหนุ่ม แม่นหยังเว้ย แต่นี่เขามีสามหนุ่มมาคั่นให้เขาได้พัก โอ้ มีสามหนุ่มมาคั่นให้เขาได้พัก เขาเลยหาจังหวะก็แค่นั้น คิดอะไรมาก ว่าซั่นเด้ บ่ให้ยากนำดอกครับ ไม่ต้องคิดมากลูก เพราะคนอื่นคิดแทนเราหมดแล้วค่ะ ฟังบอสนกแล้วข้อยจับใจความได้ น่าจะเป็นการแสดงอยู่บนเวทีในค่ำคืนที่ผ่านมานี่เนาะ คือปกติดนๆ จะมีเทื่อหนึ่งแบบนี้นะเนาะ ปกติก็บ่ค่อยมี แต่ถ้าว่ามันหนักหนาสาหัส โดยเฉพาะคือปวดเบา อยากจะเข้าห้องน้ำ มันฮ้อนเกินไป อยากจะลงไปกินน้ำกินในเนาะ ก็หาเวลาที่ช่วงคนอื่นขึ้นมา แล้วก็ฉวยโอกาสลงไปตอนนั้น มันก็ได้ แต่บัดนี้ FC แฟนคลับก็ฮู้แหละว่าอาอายลงไปห้องน้ำห้องใน แต่ว่าอาอายนานขึ้นมาว่าซั่นเด้ FC แฟนคลับบางคนก็ใจฮ้อน บางคนก็อยากเบิ่งแต่อาอาย บ่อยากเบิ่งคนอื่น แต่บัดนี้ช่วงนี้เป็นช่วงฤดูฮ้อน มันจะแตกต่างจากฤดูหนาว ฤดูหนาวนี่แล่นลงไปปึ๊บ ไปเข้าห้องน้ำก็แล่นขึ้นเวทีใหม่ เพราะบ่จำเป็นต้องได้ไปตากพัดลม บ่ตากแอร์ แต่อันนี้ฤดูฮ้อนต้องใช้เวลาหน่อยนึง ได้มีโอกาสลงมาแล้ว เข้าห้องน้ำแล้ว ก็พากันมาตากพัดลมตากแอร์แหน่จักหน่อยหนึ่ง แต่เกิดความบ่พอใจจาก FC แฟนคลับ พ่อจ๋าก็เลยบอกลูกสาวว่าเลื่อนผ่าน ฟังคำพ่อพี่ลูก อย่าสู่ไปฟังคำคนอื่น บอสนก พงศกรก็ตอบนิ่มๆ อย่าสู่มายากนำ อันนี้คือลูกข้อย ถ้านางผิดอีหลีอีหลอ ข้อยหากจะสั่งจะสอน พวกเจ้าบ่ต้องมาสอ บ่ต้องมาเสือก ความหมายว่านี่นะท่านผู้ชม สะใจอีหลี บอสนก พงศกรนี่ ได้เรื่อง ยังบ่ถึงขั้นมือบอสนก คันถึงขั้นมือบอสนกนี่ หมด จักสิเอาหน้าตาไปมุดอยู่ดินแจใดเบิ่ง สิเอาหน้าตาไปมุดอยู่หลุมฝังศพตัวใดอยู่ ท่านผู้ชม FC แฟนคลับเอ้ย เอ้า ก็ขอฝากฝัง ฮักศิลปินก็ฮัก ต้องฮักแบบทะนุถนอม บ่แม่นว่าฮักศิลปินแล้วสิให้เขามาแสดงโชว์ให้เจ้าเบิ่งหมดมื้อหมดคืน หมดมื้อหมดคืน เขาสิเป็นสิตาย เขาสิเมื่อยยามใดก็บ่ให้เขาพักเขาผ่อน ห้องน้ำก็บ่ให้เขาเข้า มันก็บ่แม่นตี้แนวนี้นะท่านผู้ชมเอ้ย ฝากฝังคลิปนี้ไว้ในอ้อมอกอ้อมใจ FC แฟนคลับอาอาย เห็นแล้วพวกเจ้าคิดแนวใด ต่อตรรกะคนที่เข้ามาคอมเมนต์ ให้พวกเจ้ามาแสดงความคิดความเห็นนะ ว่าจะเฮ็ดแนวใด ถูกต้องแล้วบ่ หรือบ่ถูกต้อง ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี